যদি অরিজিৎ সিং দুটো গান আলাদা আলাদা কণ্ঠে গায় কিরকম লাগবে সেটাই শোনা যাক আজকে। আগার তুম সাথ হো গানটাকে গেয়েছিল অরিজিৎ সিং স্লো মোশনে। तेरी नजरों में तेरे सपनों में नाराजी, मुझे लगता है कि बातें दिल की होती लफ्जों की धोखेबाजी। तुम साथ हो या ना हो क्या फर्क है, बेदर्द थी जिंदगी बेदर्द है अगर तुम। যখন এই গানটা কি অরিজিৎ সিং হাই রেঞ্জে গায় তখন এই গানটা শুনতেই অপূর্ব লাগে। में है तेरे सपने